บอสครับ บอสครับ บอส บอสครับ บอสครับ ผู้เก่าไปผู้ใหม่มา บ่ต้องห่วงครับ รับประกัน ไปได้ แต่ว่าอยู่กับวงมา 20-30 ปีมานี่นะครับ เฮาเป็นหัวหน้า เฮาฮู้ว่าผู้ใดเป็นลูกน้อง แม่ ประมาณใด เฮาก็หมุนเวียนเปลี่ยน ผมไปปลุกแล้วในรถบ่เห็นครับ ผู้อยู่นำใด เอ้า ผมไปปลุกแล้ว คือว่าละนอนซั่นน่ะ ก็ด้วยน้ำใจ ผู้ใหญ่บ้านคือว่าละนอน เปลี่ยนบรรยากาศ ผมไปปลุกแล้วครับแม่ แม่น เห็นแต่รถสตาร์ทอยู่ครับ เฮ้ย บ่ เห็นแล้ว คือว่าเห็นแล้วอยู่ไสซั่น บอกแล้วแม่อย่าเว้าหา ไปๆ มาอีกทีครับ เอาก็เว้าหาแม่มันจะเว้าหา โอ้ย ไม่อยู่ครับ ว่าหันเขาไปเบิ่งในรถคือบ่มีซั่นน่ะ ใช่ไหมครับ เฮ้อ ตุ้ย ครับ คือว่าไปหาเราอยู่ในรถแล้ว ผมไปปลุกแล้วครับเมื่อกี้ นั่นดิ แล้วมาแล้วไหม ให้ลุงโตเขามาไลฟ์สดทางช่องยูทูบผู้ใหญ่บ้านสายจวดจักมื้อแหน่ บ่เคยเห็นจักเทื่อมัน เอาบ่ เอาจัดให้แหน่ จัดให้พี่ชายนะ ว่าให้นอน ใช่ครับ ว่าให้นอนก็ยังมาอยู่แหม นั่นมาแล้ว แมวละ มาแล้ว ผมไปปลุกในรถแล้วมาตอนไหนแม่บ่เห็นติ จักแล้ว เห็นไหมครับ ข้อยก็บ่เห็นคือกันแหม ข้อยเห็นแต่เราย่างไปๆ มานี่ มาแล้ว ผมบอกแล้วอย่าเว้าหา ว่าแล้วอย่าเว้าหาว่าติ ไปมาแล้ว แมว น้องครับ ไปไอ้น้องครับนี่ เลยรอกัน เบิ่งเอาครับ ลูกคุณแม่นั่นตรงกลาง ลูกครับ ไปหาคุณแม่ มาแล้วอีหลีพี่น้อง เอาเป็นตาให้มาอยู่ซั่น บ่ให้นอนดอกซั่น คันสมมุติว่าขายดี ขายกาแฟดีคือมื้อวานมื้อก่อน เอามาขาย มาขาย มาขาย ทักทายกันไป แม่อยากให้นอนจังได๋ เราปลุกมาหั่น เรารู้แล้วว่าจะนอน เจ้าของบ่ได้ขายเด้ ขาย ฉันมาแล้ว ฉันมาแล้วสิ บัดนี้บ่ได้ขายแล้วบัดนี้ เออ มาเลยบัดนี้ ก็ยังว่าบอกให้บ้าตุ้ยไปปลุก ไปปลุกแล้วแม่ เห็นแต่รถ เอาว่าแม่น กินกันบ่ลงเลยเพิ่นว่า แม่ เลี้ยงกันได้ มาแล้วครับบัดนี้ ได้โอกาส แม่ว่าจั่งใดนะ เอาว่ามา ใครอยากได้แนวให้อีหยังนะ อย่าฟ้าว อย่าฟ้าว แม่สุภาพสิเว้าฟังเด้อ ไลฟ์สดอยู่นี่ นั่นล่ะ ก็สิบอกทางไลฟ์สดนี่ล่ะ เว้าหยัง คันเจ้าอยากได้แม่ คันเจ้าอยากได้แนว คันเจ้าว่าสิ คันเจ้าว่าอยากได้แนวอันผู้ใหญ่บ้าน อยากได้แนวพ่อสงกรานต์ แม่เลยบอกว่าคันผู้ใดอยากได้แนวกองก้นขึ้น อันอยากได้แนว ผู้ใดอยากได้แนวกองก้นขึ้น เดี๋ยวแค่จะหน่อยก่อน ครับ ผู้ใดหล่อกว่ากัน ผู้ใดหล่อกว่ากัน ระหว่างผู้ใหญ่บ้านกับหนุ่มโจโยมนิน ไผหล่อกว่ากันพี่น้อง พี่น้องส่วนมากสิทางเมืองนอกเนี่ย ส่วนมากเป็นพี่น้อง เนี่ยนอน แม่ผมหัวไหล มาได้อีกรอบหนึ่งก็ ประมาณ 1 ทุ่ม 2 ทุ่มบอกคนจังหลาย เจ้าบ่อยากเห็นบ่ แม่น แม่ ต้องไปว่าได้อยู่ เออก็จับ แม่ ผมหัวไหล ฮะ ผมหัวไหล ไผอยากได้นี่ นี่ล่ะ บอกให้มันบ่ เดี๋ยวนี้คนติดตาม แม่ขึ้นได้จังได๋ โอ้ เอามาโลดเถาะ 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 แม่ขึ้นได้จังได๋ กองก้น เอา โอ้ ก็จังซั่นตัวอยากได้ แต่ที่ยังคุณแม่ว่าเนาะ เออ ก็จังซั่นล่ะ ผู้ใดอยากได้แนวเนาะ พี่น้องที่บ้านเขาบอกก่อนนะครับ ที่ว่าผมมาสมัครแอดมิน ผู้ติดตาม ผู้ดูแล เป็นความจริงเลยครับ เอาจริงเลย โอ้ เลยได้อีก ต้องบุคลิกดี หน้าตาดี ขับรถได้ ถือกล้องได้ เก่ง แล้วก็คอมพิวเตอร์ โทรศัพท์ ต้องเก่งครับ โอ้ เพราะว่าคือจังหนุ่มโจมีเลขาถือกล้อง ขับรถให้ ระบุว่าเป็นผู้หญิง ผู้ชายกระเทย ระบุว่า อิหยังแม่ เอาครับ คือว่าซั่น ก็คือเคยบอกเนี่ยครับ ผู้หญิง ผู้ชายกระเทย ระบุบ่ซั่นดอก ก็ได้เบิดครับ คือแล้วแต่ความสามารถ แต่ว่าจริงๆแล้วก็อยากให้ผู้ที่บ่มีข้อแม้ อายุ ร่างกาย เอาจังซี่ เบาเรื่องแต่น้อยๆได้ไง เกิดว่าเอามาพ้อกันจังซี่แล้ว ของลูก แม่ ระหว่างผมกับพยาบาล ผู้ใดเลี้ยงยากเลี้ยงง่าย เออ เอานี่ นี่จังซี่ นี่ หรือมีระหว่างน้อยๆ หรือเกิดอิหยังขึ้น นี่มาเว้าเรื่อง เว้าเลย เว้า เลย คนเก่าคนมา หรือ อดีต เออ เว้าอดีต จากอดีตจนถึงปัจจุบัน 10 มื้อก็บ่แล้วเด้อ เออ เพราะว่าป้าอำนาจบ่ได้อยู่นี่ ซั่นป้าอำนาจอยู่นี่ก็สิเว้าเรื่องป้าอำนาจนี่อยู่ แต่เอาที่ผู้อยู่ เอาผู้อยู่ก่อน เอาผู้อยู่ เอาผู้อยู่ เดี๋ยว เว้าเรื่องสมัยแต่ก่อนแต่กี้ แสดงว่า ตอนน้อยๆนี่ แสดงว่ามื้อนี้บ่ได้ขายกาแฟตัวนี้ ฮะ แสดงว่ามื้อนี้บ่ได้ขาย เอาก็คิดฮอดแม่คิดฮอดอ้ายก็ออกมานี่ล่ะ แซ่บตำบักหุ่งมื้อคืนบ้านเนาะ แซ่บขี้แตกวะ มาแล้ว แซ่บวะ พอกินหลายอีหลีมื้อคืนนี่ เป็นย้อนเสี่ยบี้เป็นผู้ ครับ ช่วงนี้ครับพี่น้อง เบิ่งเอา สมัยเป็นบ่าวตั้งแต่ 20 ปี เกือบ 20 ปี มีฮอดลูกครับ อยากเห็นบอสใส่ชุดเพชรอีกครั้ง โอ้ จาก 300 กว่าขึ้นเป็น 558 จากน้อยก็สิขึ้นเป็นพันแล้วครับ โอ้ พระเอกช่องพ่อใหญ่บ้าน พ่อใหญ่กาด พ่อใหญ่กาด เปิดตัวยูทูบ จินเนี่ยกะ จินเนี่ยกะ ตั้งแต่บอสนั่งแถลงการเปิดตัวยูทูบเป็นทางการ เอฟซี 1,000 กว่าแล้วครับ มานั่งพ่อใหญ่บ้าน ใช่แล้ว โอ้ ตอนไหน เดี๋ยวนี้แล้ว นี่ เอา ซ้ำมีโอกาสครับพี่น้อง มา อ้ายกับน้องซ้ำใดซ้ำหนึ่งบ่ได้มาเว้ากันอยู่ในช่องพยาบาลนี่ครับนี่ เอา เว้าสู่ฟัง เว้าสู่พี่สู่น้องฟัง คุณแม่อวยเขามาบ่นี่ นั่น หนุ่มโจก็สิมีแนวเว้าเกี่ยวกับพยาบาล เอามา พยาบาลก็ต้องมีแนวเรื่องเว้ากับหนุ่มโจ แม่นครับ เว้า คันผู้ใดอยากฟังอีกก็ก๊อปปิ้ง คัดลอกลิงก์ไปวางไว้หน้าเฟซ อันนี้ หน้าเฟซบุ๊ก อันนี้เว้าพื้น อันนี้เว้าพื้นเจ้าของติ เออ ผู้ใดเลี้ยงยากกว่ากันแม่ เอา ถามตรงๆ ถามจริงๆเลย สามคนนี่ อันตะกี้แม่นบ่ ผู้ใดเว้าพื้น ผู้ใดเว้าเลี้ยงยากกว่ากันแม่นบ่ เอาสองคนนี้ก่อน เอาสองคนก่อน เออ เอาผู้อยู่กับโบสองคนนี่นะ อันนี้หนุ่มโจนี่เป็นคนแบบว่าที่เลี้ยงง่าย แต่ว่าเลี้ยงยาก โอ้ย กำลังสิดีใจ เลี้ยงง่ายแต่เลี้ยงยากเลยว่า หมายถึงว่าว่าติ เลี้ยงง่าย เลี้ยงง่าย แต่ว่าเป็นคนเลี้ยงยาก แต่ว่าผู้ใหญ่บ้านนี่ เป็นคนเลี้ยงยาก แต่ว่าเลี้ยงง่าย โอ้ ย้อนหยังว่าติ ผู้ใหญ่บ้านนี่แต่น้อยๆ ลาวสิมักเป็นคนแบบสุขุม บ่ค่อยเว้า บ่ค่อยจา เออ เป็นคนแบบว่าเว้าง่าย กินหยังก็กินจังซี่นะ บ่ได้เอาแต่ใจ บ่ได้อีหยังเด้ บ่ได้อีหยังมากมาย ผู้ใหญ่บ้านลาวเป็นคนนิสัยแบบนี้ เป็นคนสุขุม แต่ว่าหนุ่มโจแต่น้อยๆ นี่ อยากเอาแต่ใจจักหน่อย โอ้ เว้ายากพร้อมเนาะ เออ เว้ายากเอาแต่ใจ เพราะว่าคิดว่าเจ้าของเป็นลูกชายหล่า กินหยังก็กินยาก บ่กิน แม่น จำได้ อันแต่น้อยๆ พี่น้อง แม่ไปซื้อข้าวผัดมาให้ ใส่ผักใส่หญ้ากะเขี่ยออกเบิด พอมากิน เออ บัดนี้ปลาแดกปลาดากก็บ่กินเด้บัดนี้ เออ ปลาแดกปลาดากก็กินบ่เป็น บักพริกบักเผือกก็เขี่ยออกเบิด กินบ่เป็น อาหารการกิน เออ อาหารการกินเนี่ย เออ แต่ว่าผักกินว่าแม่น แม่นอยู่ แม่นอยู่ บ่ว่า อาหารการกินนี่มีแต่ต้มไข่กับปลาทู แนวเพิ่นมัก ต้มไข่ ต้มไข่กับทอดปลาทู เวลาไปเล่นยามแม่นึ่งข้าวแล้วนี่ แม่สิบ่ายข้าวใส่ปลาทูเด้ ปลาทูตัวใหญ่มันๆ นี่มันแซ่บเด้ บ่ายให้ผู้ละปั้นแล้วก็ไปเล่นบัดนี้ ก็ส่ำนั้นก็แล้วเด้ คือแนวลาวมักนี่คือทอดปลาทูกับต้มไข่ เออ สมัยเป็น เป็นเด็กน้อย เจ้าเคยตีผมบ้างไหม แต่ว่าแม่ส่วนมากบ่ค่อยตีลูกดอก แม่บ่ค่อยตี เออ มีแต่พ่อใหญ่การได้ตี คันลาวเครียดอีหลี คันเครียดลาวตี ผูกใส่คือเลยสิ เออ พยาบาลครับ ครับ ผมไห้เนาะ ผมพูดน้อยๆ ผมไห้ อยู่เนี่ยหลังเก่า ไห้ทำไม พอแล้ว โอ้ย ปานสัตว์ดำหมดแล้วตะกี้ โอ้ย บินลาเดนกับสัตว์ดำ ลูกเฮ็ดผิดหรือลูกบ่ยากหรือลูกหยัง ลาวจับคอแขนคือพุ้นแหล้ว แขนระบบ พ่อใหญ่การลาวสิเป็นคน เข้ม เอาอีหลี แล้วคือระบบเข้มนะ บัดนี้เฮาลูกผู้น้อยก็บ่เฮาไห้นะ จำได้ หลับตาลงแล้วนี่เห็นเลย คิดเห็นเลย ลาวเป็นคนจริงจัง บ่ คันลาวเครียดลาวสิ ถ้าจำได้ตอนว่า พอลาวเตะน้ำยาข้าวปุ้นแม่ยายภาพ เตะ งวดหนึ่ง ลาวเครียดยังให้แม่บุ นี่หลับตาลงนี่เห็นดู ลาวย่างมาเตะ แล้วแม่ยายภาพเครียด แม่ยายภาพก็เครียด เออ เตะหัวเขาไหม เดี๋ยวสิรู้ว่าเฮาสิเว้าพื้น บ่เห็นขันสิเว้าเรื่องเนาะ เอาไหม เอาไหม บ่เป็น แล้วก็ยิ้มปุยๆ นี่แหละพ่อ เพิ่นเอิ้นว่าเครียดให้หมอย่อไหลงล่าง แต่ว่าที่นิสัยที่ได้กันกับพ่อใหญ่สงกรานต์เดี๋ยวนี้คือ ตีมาเลยครับ ตีมาเลย ฮะ โอ้ มาย่อให้แม่ข่อยตีข่อยพะนะ ธนาขวัญฟาร์มไหม บ่ คือพ่อว่า คือพ่อตอนเป็นเด็กน้อยไห้นำ ไปนำหมอลำไหม ไปนำ โอ้ย ไปนำหมอลำ ผมอยากเห็นกรุงเทพ เออ เสี่ยวฟัง ผมอยากเห็นกรุงเทพ จำได้เลย หนุ่มจูร้อยบก ร้อยบก ร้อยบก รถบัสจอดท่า หมู่แม่ประสานดึงไว้ ไอ้เจ้านี่นี่ไห้หนักจนหน้าเอิบเลือนหมดแล้ว เกียกน้ำดิน เกียกขี้ดินไหม อยากไปลำนำแม่ อยากไปเห็นกรุงเทพฯ ว่าตรงๆ โลด อยากได้ยินเขาว่ากรุงเทพฯ กรุงเทพฯ มันเป็นน้อยอยู่ พยาบาลไปตอนนั้น ไปแล้ว อ้ายเริ่มได้ไปแล้ว แต่ว่าโตนี่ไห้นำ จำได้เลยว่าเกียก ไห้นำ กิ้งในบริเวณ 5 เมตรนี่กิ้งไปเบิดเลย ไห้เกียก พี่น้องครับ เด็กน้อยน่ะ คิดเบิ่งเอาที่ล่ะ เป็นชั่วโมง เนี่ย ไห้ โอ้ย เฮ็ดให้มึงจังหวะก่อน ไป ร้อยบกแม่ เกียกขี้ดินแม่ ตะกี้มันไปทางหินแห่ แม่ เนี่ย ผสมกิน กิน มันเป็นคอกม้า เฮ็ดไว้ซั่นมื้อนี้คอกม้า น้องโจเกียก โอ้ย ยังเด็กน้อยแฮงสิเฮ็ดตีนสิ เออ แม่มันเอากัน โอ้ยเนาะ อยากไปกรุงเทพฯ อยากเห็นกรุงเทพฯ เพราะว่าเจ้าของบ่ทันได้ใหญ่ไปแล้วก็ ร้อยบก แม่นๆ เออ ร้อยบก ให้อยู่นำยายเฒ่า ให้อยู่นำยายเฒ่า หมู่แม่ประสานละดึงไว้ เออ อยู่นำอ้าย เออ แม่ประสานก็คือเอื้อยของพ่อใหญ่กานต์ นั่นล่ะ ผู้ที่ดูแลพ่อสุดท้ายคือกัน ประสาน เออ เป็นส่ำเป็นแม่ผู้หนึ่งคือกันครับ อยากไปกรุงเทพ อยากเห็นกรุงเทพ กูตะกี้กรุงเทพ สาวน้อยแฮงไปดูเด้ ไปวิกเฮียเตียมเนาะ อยู่ซอยวัดหลวงพ่อเณรบ่ แม่น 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 เออ สะพานใหม่ดอน พ่อลุงโจได้ไป โอ้ย ยุงคือตัวใหญ่เนาะ ยุงกรุงเทพมันตัวนิ้วโป้เพียว ส่ำแมงวัน ได้ไปมื้อแรกเนาะ หลังจากที่ลอยบกเลย ปี 2 ปียังได้ไป เริ่มใหญ่ขึ้นจักหน่อย บ่แม่นว่าสาวน้อยต้องมาดังตั้งช่วงนี้เลย ยุคนั้น ยุคนั้นก็ดัง ดัง